মি অডিয়েন্সর আগে এহান মাতানি মনে অর যে আমারে সাপোর্ট করো, নিয়ামপারা সাপোর্ট করো, প্রত্যেক আর্টিস্টরে সাপোর্ট করো, হুদ্দা মোরে নাগই, হাব্বিরে বানা দেই, হাব্বিরে বানা নুংশি দেই। Thank you so much. প্রায়োরিটিহান যদি মি খালকরি, তাইলে মোর লাইফে এমনি আখানি আর কি, আর উহানি লাস্ট এন্ড উহানি ফার্স্ট। তোর কোনো গার্লফ্রেন্ড আহিতাল ফোকা? তোরে পানা সালে দে, তোর কাদাত আনার কা মি এপে আহেসু, ও জানে যা। নমস্কার গিরিগিথানি, মোর নাঙ মধু। আজি মি নরমান স্টুডিও ওয়ার্কসর তরফেত্ত করি হাবিরে স্বাগতম বারো নমস্কার। আজি মি পরশ সিনহারে নিমন্ত্রণ করেসিলু আমার স্টুডিওর মাঝে। তার লাইফ সম্বন্ধে আমি খানি হারপিতাঙাই গিরিগিথানি। মি পরশ সিনহার লগে কথা কনভারসেশন খানি আরম্ভ করতৌ। গিরিগিথানি নিয়াম নুঙেই থাই। Welcome Parash Sinha. Thank you. আজি মি তোরে আমার স্টুডিওর মাঝে নিমন্ত্রণ করানির কারণ হলো যে অ্যাকচুয়ালি তোর লাইফ সম্বন্ধে মি খানি হারপানি মনে অর। ওকে। আর তোর জার্নি হিসাবে, তোর যেহান চলেছে বা সিঙ্গিং জার্নি হান, অনেক যদি খানি করা, নিয়াম শর্ট করে না বল, খানি মাতলে দর্শক আর ওইটাই নিয়ে। ওকে। নমস্কার, গিরিগিথানি। মোর জার্নিহান সম্বন্ধে যদি মাতা যাউরিগা, তাইলে তে বাক্কা দিগল য়ারিহান। যদি মি খানি শর্টে মাতানি যদি অর, তাইলে মি এসাদে মাতে পারতৌ যে, মানে, মিও এসাদে ফ্যামিলি আহাত্ত বিলং করুরি, যেগো ইনিশিয়াল ডেজে মি আমার সাপোর্ট নাপাসিলু। তেবু মানে আমি আমার লেঙ্কা কতগো মিলিয়া, মি মানে অ্যাকচুয়ালি মি আজি মোর সিঙ্গিং কেরিয়ারহান অইতে 5 বছর চলের লগভগ। 5 ইয়ার এহানর মাঝে ফার্স্ট যে ইয়ারহান আছিল, উবাকাই মি অ্যাকচুয়ালি হারপেইলু যে মি এলা দেনা পারুরি। ওকে। উতার আগে মি কোনোদিন না হারপাসু যে মি এলা দেনা পারুরি। হানতে উরে ফার্স্ট ইয়ার উহান যেবাকা মোর এইজহান, মানে এইজহান না মাতিং, মি যদি ইয়ারহান মাতুরি, 2017-এ মি খানি হারপেইলু যে মি এলা দেনা পারুরি। পিছেদে মি খানি মানে স্টেজ পারফর্ম ইত্যাদি করানি করলু, মানে কম্পিটিশন উতাত মণিপুরি। পিছেদে গিয়া উপেই খানি মানুরাংত মি মানে উতার তারিফ খানি হুনলু, হ্যাঁ, এনকারেজ খানি করলা মোরে মানুয়ে যে তি হবা করে এলা দের, তি পারতেই, হ্যাঁ, বা তোর ভোকালগো বহুত মানে হবা লাগে। পিছেদে মি মানে এসাদে আছিল যে আমার লেঙ্কা গ্রুপ আহানে, চারি পাঁচগো লেঙ্কাই আমি মানে প্ল্যানিং করলাং যে শর্ট ভিডিও আহান করি। শর্ট মানে ফিল্ম আহান, উহানাত মোর এলাহান থাইতই আর কি। হানতে উতা মি একদম মানে কনফিডেন্ট নেই যে এলাহান হুনতাই কি না হুনতাই। তেবু মানে আমি উবাইলাং প্ল্যানিংহান করিয়া। উপেই লেঙ্কার বানা মাতিয়া শর্ট ফিল্ম আহান, ইউটিউবে সার্চ করলে লেঙ্কার বানা। লেঙ্কার বানা। দর্শকে চানা পারতারাই, লেঙ্কার বানা মাতিয়া মোর ইনিশিয়াল টাইমে উহান করেসিহান। হানতে উপেই মোর এলাহানও আছে, ও সোনা মাতিয়া। হানতে উহান নিয়াম হিট তে কিত্তাও না অসে, কিন্তু আগো দুগো মানুরাংত এলা উহানর বিষয়ে মি যেবাকা positive reaction পেইলু আর কি, উপেই হবা লাগিল, উপেই মানে নেক্সট ডে মি এসাদে ফিল করলু যে না, মোরতা নেক্সট ডে কাম করা লাগবে। পিছেদে me next day বারো আমার শিলচরে, মানে মোর যেগো কুটুম্ব মাতলু ইয়া করে, মানে তার মানে প্রজেক্ট আহান করলু উপেই, মোরে তা মাতলো, এলাহান তি মাতিয়া, এলাহান তি দে মাতিয়া। হানতে উপেই মি হারৌ অইলু, উহাতে প্রজেক্ট আহান করতে পেলে মাতিয়া হাত থাইলাং নাই, হানতে হারৌ অইলু, হারৌ অইয়া পিছেদে মি প্রজেক্টহান করলাং। করার পিছেদে, I think, উরে প্রজেক্ট উহানর থ্রুত্ত বাপনে মোর লাগাল পেইলতা। যেগই মোর প্রায় হাবি এলার ডাইরেক্টর আছে। হানতে উরে বাপনে পিছেদে মোরে গিয়া মোরে কন্ট্যাক্ট করলো। কন্ট্যাক্ট করিয়া, মানে, তা মোরে এহান আংকরলো যে তোরাং কোনো ফ্রেশ এলা হাতা মানে অরিজিনাল সং আর কি। হানতে মি তারে মাতলু, আছে। হানতে উরুপিত্ত actually I love you এলাহানর উৎপত্তিহান অ্যাকচুয়ালি মাতে গেলে। উবাকা তারে মি ফোন আহান দি হুনুয়াইলু I love you এলাহান। হানতে দিলাই। বাপনর লগে first introduction. First introduction, একদম ফার্স্ট। হানতে বাপনে তা ফেসবুকেত্ত পাউরি নাম্বারগো মোরাং মাতলো, মানে মি তারাং শেয়ার করলু নাম্বারগো, উপেইত্তই কনভারসেশন স্টার্ট অইল। হানতে উপেই তারে মি হুনুয়াইলু দি লাইন আহান। উপেইত তা মাতলো যে ভাই, এহানতে এলাহানতে বেশি হবা পড়েছে। তাইলে মানে কিসাদে এলাহান? I love you এলাহান। I love you. হ্যাঁ, যেহান। আচ্ছা, মি রিকোয়েস্ট আহান কি করার। ও যে এলাহান যে, I love you যেহান এলাহান ছিলে, উহানর জাস্ট স্টার্টিং উহান আর কি। ওকে। দি লাইন আহান যদি ইয়াম পারা আর দর্শক আর হইতে, you আর হইতে। ওকে। আচ্ছা, ঠিক আছে, I love you এলাহান না? হ্যাঁ, হ্যাঁ। দি লাইন আহান। ওকে, যেহান বাপনরে হুনুয়াছিলু, হুনুয়ানি হুনুয়া। হ্যাঁ, হ্যাঁ। ঔহানে বেস্ট অইতই। ঔহানে ঔহানিতা যে, তোরে পানা চালে দে, তোর কাদাত আনার কা মি এপেই আহেসু, ও জানে যা। মোর হপনে মিতে তোরে বিসারারি সারা রাতিহান, ও জানে যা। বানাহানে, বানাহানে বেবুলা অসু দেহিয়া তোরে। হাতে হাতে, হাতে হাতে তি আইলে মোর মনে। Thank you. Welcome. ইয়ামপারা, মানে, ঔহানলো মানে ঠিক আছে তা, অ্যাকচুয়ালি। রিয়েলি, মানে, ইয়ামপারা হবা আছে না। মানে, টাচ করে রাখি। ঠিক আছে, পুরোপুরি, হ্যাঁ। মোর নেক্সট জার্নি, মানে, ঔহানর পরে, হ্যাঁ। নেক্সট জার্নি আছে। মানে, I love you পরে ক্যারিয়ার, না, I love you যদি মি পরে ক্যারিয়ার যদি মাতাত যাউরিগা, তাইলে I love you লাজুকা বাপনে হুরইলু, বাপনে মোরে এসাদে, মানে, তার তরফেত্ত সিগন্যাল পেইলু যে আমি এলাহান করতাঙাই। পিছেদে বাপনে নিজে প্রডিউসার নিকাললো, হাতে নরমান হব্বে উতা ইনিশিয়াল টাইম আহিল, তা মানে চ্যানেলগো নেয়ছিল সময়। হাতে ধনঞ্জয় দা আমার যেগো প্রডিউসারগো, তারে কনভিন্স করেছে, করিয়া তা নিজে, বাপনে নিজে মিউজিক ডিরেক্টর আগো নিকালো আছে। হাতে মিউজিক ডিরেক্টর কিতা আছে, আমি এখন রূপম দারে আমার জার্নিহানাত, রূপম দার বহুত অবদান আছে আমার, মানে, মোর জার্নিহানাত। হাতে রূপম দারে আমি পেইলাঙ্গা রিজনহান ঔহান যে আর কি বাপনে যেগো মিউজিক ডিরেক্টরগো I love you কা বুলিয়া সেট করেছিল, উগো লাস্ট টাইমে গিয়া ক্যান্সেল অইল। তা নিজে, তার তরফেত্ত ক্যান্সেল করলো। ক্যান্সেল করিয়া মানে কি তার টাইম ইস্যু আছিল হানতে, উরে মিউজিক ডিরেক্টর ঔ নিজে, রূপম যেগো আমার রূপম নাথ, তারে মানে মাতলো যে আর কি তি এরে এলাহান কর। উপেই ওই ববানোর লেখা নি আর পাবি নাই। পিছেদে তা নিজে মানে রূপম দাই, পিছেদে মানে বাপরে রূপম দাই কন্ট্যাক্ট করেছি, করিয়া, উতো বাপরে রূপম দা নাও চিনে। ওকে। পিছেদে বাপরে রূপম দা মোর ইন্ট্রো করাইলো, পিছেদে রূপম দার উপেই রুমে গিয়া, মি ডেমোহান দিলু I love you এলাহানো। তাও রূপম দার তরফেত্ত মি উবাকাত্ত সিগন্যাল পেইলু যে তাও মাতলো যে, মানে, তাতে হিন্দিলো টোলা আনতে, তা মাতলো, "ये गाना बहुत चलने वाला है।" তো মোর তাও মানে খানি কনফিডেন্টহান নেয়ছিল গো। তো মি খালকরলু দেখি, মানে, ওমাটি কনফিডেন্ট অইয়া কিসাদে মাততারা তা। এলাহান চলতই মাতে। মানে পজিটিভ সিগন্যাল তো পানা। পজিটিভ সিগন্যাল ফার্স্টে বাপরাংত পেইলু, পিছেদে রূপম দারাংত পেইলু। পিছেদে, আফটার 1 মান্থ, আমি, যেবাকা তার মিউজিক গলম করলো রূপম দাই, উতার পিছেদে মি ফাইনাল ডাবিংহানর কা বুলিয়া বাপরে মোরে ফোন করলো। ওকে। ফোন করিয়া ফাইনাল ডাবিংহান যেবাকা, মানে, স্টুডিওত করলু গুয়াহাটিত। ও স্টুডিওত মি জানার কোনো, মানে, এক্সপিরিয়েন্স নেয়ছিল, বহুত ডাঙর স্টুডিও আছে। এক্সপিরিয়েন্স। হ্যাঁ, আগে শিলচরে করলু, তাতে খানি স্টুডিও হানতে বলতে খানি অ্যাডজাস্ট করে পারলু, খানি home studio type হানতে। এবারে ফুললি ডাঙর স্টুডিও হানতে, মানে, মি খুদ নিজে উপেই, মানে, নার্ভাস ফিল করলু। হ্যাঁ, হ্যাঁ, হ্যাঁ। তেবু বাপরে বহুত সাপোর্ট করলো উপেই, হ্যাঁ, রূপম দাও বহুত, মানে, সাপোর্টিভ আছিলা, যে আর কি তা মাতলো না, না ডরপেই, একদম ফ্রেশ ফিল করে আছে। উপেই মিও উসাদেই, মানে, দিলু, তার পিছেদে আজি রেজাল্টহান দর্শকে দেহে পারতারা। আর উপেইতো কিন্তু এক জিনিস আমার মনে হয়, বাপনরে me recording, after recording, ডাবিংহানো, আফটার ডাবিং, মানে, মি রুমগত্ত, মানে, স্টুডিওত্ত নিকুলতেই বাপনরে কোশ্চেন আহান করিলু আমি, বাপন, এরে এলাহান, মানে, কাম করতই তা, মানে, চলতই তা অডিয়েন্সর মধ্যে। ওই বাপনে মাতেছিল যে, তি চা, এম বোম গড়ি ব্লাস্ট অইতই। মাতেছিল বাপন, মোর তো মনে আছে। আর পিছেদে দর্শকে দেখতারা, এলাহান, এলাহান। রিয়েলি মানে, উসাদেই অছিল, কারণ মি যেবাকা I love you এলা রিলিজ অছিল, এবাকা মি সিরিয়াসলি 3 দিন 4 দিন ভাতেই না খেইলু ভাই, কারণ যেভাবে রিয়াকশনহান দেখলু মানুর, হ্যাঁ, মানে মি ফুললি ম্যাড, পুরা একদম পাগল টাইপ অছিল আর কি, হারৌয়া না, হ্যাঁ, সিরিয়াসলি, মানে বহুত হবা এক্সপিরিয়েন্সহান অছিল। তারপরে তে আর দাদারে কিতা মাততো, তারপরে ভাবরি তোরে উদ্ধার করলাম বাপনে কিতাই, তার পিছে নাচে লুকিয়ে আহিল, নাচে লুকিয়ে বাপনর নাগই তেও আর কি, আর মানে আমার দেবদা, দেব মাতিয়াগো একটা আছে, হবা একটা আমার, তার লগে করলু। ওইটাই পিছেদে মোর জার্নিহান আগবাড়িল, পিছে সিদ্ধার্থ লগে করলু, পিছেদে মানে দুর্গাই মায়ের লাকি দাই করলু। দৌর আশীর্বাদ আর কিতাও নাই। হ্যাঁ। আচ্ছা, পুরো এবাকা মি তোরে, তোর স্ট্রাগলিং লাইফ এহানর মাঝে এবাকা কিতা কিতা তোর প্রজেক্ট কিতা করেছিলে বা কিতা কিতা করেছিলে কাম, ওটার সম্বন্ধে খানি শর্ট করে দর্শকরে খানি করা হুনা পারে। দাদা যেহান কোশ্চেন করলে বাগা যে, মি কিতা কিতা প্রজেক্ট করেছু, উতা মোর জার্নিহানাত্ত খানি মাতলু, মোর যেহান মাতলু এক্সপিরিয়েন্সহানাত। তেউ বারো মাতে ডিটেইলিং যদি মাতুরি, তাইলে ফার্স্ট সংহান অইলতাই মোর অসনা, যেহান লেংকার বানা শর্ট ফিল্মহানাত আছিল। সেকেন্ড যেহান মোর এলাহান অইলতাই পানার আশা। পানার আশা। পানার আশা। উতা শিলচরে করেছিলুতা। তার পিছেদে গিয়া, ও, উবাকাও, পানার আশার পরে আরাক এলাহান আছিল, দুর্গা ইমার এলাহান। যেহান অইলতাই আইলি মা দুর্গা মাতিয়া। ওহানর মানে বহুত ঠিক পিতার এলাহান। ওহান বহুত ভালো লাগে। তো এলাহান। পিছেদে গিয়া আহিলতা এলাহান, এরে বাপনর লগে যেহান, I love you হান, নরমান স্টুডিওর মানে ইনিশিয়েটিভে যেহান লঞ্চ অইলহান। উবাকাই I love you launch oil, Norman studio ওয়ার্কসর চ্যানেলগো। উতার পরে এবাকা তে দানাদান আইতে আছে, পরে বাবরি তরি উদা আহিল। উতার পিছেদে দেবদার লগে নাচে লুকিয়া করলু। উতার পিছেদে সিদ্ধার্থদার লগে রাসের ডোলা করলু। উতার পিছেদে, I think, Durga ইমা, ও, মেঘা টুর এলাহান আহিল। দুর্গা ইমার এলাহান উঠিল, যেহানাত বাপনর বনক বাণী ওলা দেশে মূল, মানে, ব্যাক ভোকালে আছে আর কি তেই। আর হবা সাপোর্ট করেছে আর কি এলাহানাত তেই, তোর ভোকালগই। আর ইমে সাথে জার্নিহান চলেছে। আর এবাকা মোটা রিসেন্টলি রাধে শ্যাম মাতে এলাহান, যেহান নিকুলেছে, উহান দর্শকে Norman studio works যে ইউটিউব চ্যানেলগো, উহাত গিয়া তানু চানা পারতারাগা। উহানাত খানি আহান মানে মি মনে করি যে এবাকা দর্শক হাবিরাং নাও পৌঁছেগা। আনতে মি আশা করি হাবিয়েও এলাহান চেয়া প্রত্যেক মানুগরাং শেয়ার করিয়া ফো করে দেগা, এহানি মোর অনুরোধ। গিরিগিথানি, মোর তরফেত্ত মি এহান রিকোয়েস্ট যে তার এলাহানি হাবিয়ানে চা দিয়া, তারে যাতে সাপোর্ট করিয়া আগবাড়ানির মাঝে হেল্প করে দেই, ওহানর মি রিকোয়েস্ট করি। পুরো মি নেক্সট করে, তোর আপকামিং কোনো যদি প্রজেক্ট আছে? আচ্ছা। এবাকা তোর ইদানিং যেটা যে আছে, ওটার সম্বন্ধে খানি মাতে পারি। আসলে মোর আপকামিং প্রজেক্ট যেটা আছে, ওটা কিতা আছে, মোর প্রডিউসার আগাত্ত থতা বন্ধ করিতারা। ওকে। যে আর কি নেক্সট প্রজেক্টর বিষয়ে কারো মাতিস, ওহান মাতিয়া থতা বন্ধ করিতারা, সিক্রেট থইতারা আর কি তানু। মানে ওহানে আমি মাতু নারুরি, কিন্তু বেসে বেসে প্রজেক্ট আনার দর আছে, মানে ওই তো। মোটামুটি তি হারৌ দিতেই আর। Obviously, obviously. Me যেহান করিয়া ওরা জিপিয়া, উতা আরাকৌ করিয়া দিতে। পুরো মি ইয়াম সময় নামতো বাবা, তো ইয়ামপারা ব্যস্ত সময়হান। আনতে মি তোরে, আমি এবাকা rapid fire question খানি আমি খেলতাঙাই। ওকে। ওহানর মাঝে just yes or no answer. ওকে। যদি হায়হান অইলে ইয়েস, না হায়হান অইলে নো। একদম ডিটেইলস না দেনা লাগে। ওকে। তো rapid fire first question হান। ইয়ামপারা ইন্টারেস্টিংহান। ওকে। তোর কোনো গার্লফ্রেন্ড আহিতা কথা? এন্ড মোরে ফাঁসাইলে পারা দাদাই। না, না, না। কিত্তাও নেই ইয়াতে একদম। অ্যাকচুয়ালি, তোমার যদি মাতাত যাওরিগা, আসি। আসি। ইয়েস। ওকে। আমি হারপা পারতাঙাই এতা? না, নাঙহানতে হারপাই না অইতে, ওহানে no. Secret. Secret fully. ওকে। ঠিক আছে, me on force নাও করতৌ। সেকেন্ড কোয়েশ্চেন, তোর বেস্ট অ্যাক্টর কোন? আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর। আচ্ছা, ও তো সিদ্ধার্থ দাই। সিদ্ধার্থ সিং। ওকে। আমার তো মোটো বেস্ট ফ্রেন্ড হচ্ছে সিদ্ধার্থ। Next, third question. Actually, তোরে চেইলে not a singer, but তোরে চেইলে আমার তো যেমন এসা লাগে যে তুই হিরো আগো বুলানি করে। তোর ফিজিকহান চেয়া, তোর গ্ল্যামারহান চেয়া, আমি মাত্র বহুত তোর সম্বন্ধে me short question, তোর বডি ফিটনেস সম্বন্ধে। তোর বডিগো যে ফিটনেস আছে, তোমার রাজহান কিয়া? ওসাদে কোনো, অ্যাকচুয়ালি, যদি মি হুত্তু মাতাত যাওরিগা, তাইলে ওসাদে কোনো রুটিন নেই অ্যাকচুয়ালি। ইমে হাই, টাইমে টাইমে খাউরি, নিয়াম মানে জাঙ্ক ফুড নাও খাউরি, আর তারপরও specially time to time খাউরি, তাও লিমিটেড খাউরি। ওহানি। Thank you. মোর ফোর্থ কোয়েশ্চেনহান, তোর তিনহান এলা আছে। বাবুরি তোরে হুদ্দা, নাচেই লুকেয়া, বারো I love you. এহানাত, এ তিনিহানর মাঝে তোর মানে ফেভারিটহান কোনহান? ইয়ামপারা নুইপারা কোনহান? ওহান, আচ্ছা, ওহানতে অনলি আখানি বাবুরি তোরে হুদ্দা। নিয়াম টাচ করের পরে, কারণ মি মনে করি যদি me as a audience যদি, মানে অডিয়েন্স আগো হিসাবে যদি মি যদি হুনাত গেলুগা তা এলাহান, আরাক যদি ভোকাল আগত মানে আরাক সিঙ্গার আগত দিলিস, তা তেবু মি মানে এলাহানর ফ্যান অইলিস, obviously. Thank you. তা মোর নেক্সট ফিফথ কোয়েশ্চনহান। সে তোর নুয়া প্রজেক্টহানর মাঝে কোন অ্যাক্টর আগরে, কারে তি মানে অ্যাক্টর আগো হিসাবে পানা মনার? ভালো না মনার? অ্যাকচুয়ালি উহান এসাদে অর যে আর কি, মোর ডিমান্ড না অ্যাকচুয়ালি উহান, প্রডিউসারগো আর তার ডাইরেক্টরগো মিলিয়ে উহান করতারা। কারণ প্রজেক্ট উহান হিসাবে কোন অ্যাক্টরগো হবা অইতই, উহান তানু চেইতারা, হানতে উহানাত মোর কোনো রোল নেই। প্রডিউসারর উপরে। প্রডিউসার আর তার director. Okay, thank you. মোর 6 নম্বর কোয়েশ্চনহান, তি কালি যেবাকা শিলচরেত্ত আইলে আর কি কথা। কালি রাতি হৌপনেদে কিহান ভাবেছিলে আনার আগে? অ্যাকচুয়ালি, ও তো মাত্র হৌপনে না উঠে সুজা নাই। কালি অ্যাকচুয়ালি যেবাকা আইলু, মোরতা যে কোনো প্রোগ্রাম আ যাক আমি যাউরিগা অ্যাটেন্ড করাত। উপেই মোরতা আখানি ইমান থাকবে যে ও প্রোগ্রাম আমি কিসাদে অডিয়েন্সর লগে কানেক্ট করতৌ, কিসাদে মানে তানুর লগে আমি এনজয় করতৌ। উহানেই মোরতা মানে আনার আগেকার দিন তো মোরতা উহানেই মুর থমিয়া আছিল হানতে, উহানেই আছিল হানতে আর অন্য কিছু খালকরার টাইমে নাপাসু। I think উহানে পাউরি কোনো হৌপনে নাও দেসু। Thank you. তো মোর 7 নম্বর কোয়েশ্চনহান তোরকা। মানে মানুরাং দর হবা গুণহানও থার, শাক্তি গুণহানও থার। মানে তোরাং কিসাদে, তোরাং যেহান হবা গুণহান কিসাদেহান, বারো তোরাং শাক্তি গুণহান কিসাদে? হবা গুণহানে, শাক্তি গুণহানে মোরতা প্রায় সেম। কারণ, হ্যাঁ, কারণ অইলতাই, হবা গুণহান এহান যে আমি সবসময় এলা দিয়া থানা মনাউরি, আর থাউরি অ্যাকচুয়ালি। সারা দিনহান এলা দিয়া থাউরি আমি। আর শাক্তি গুণহান উহান, সারা দিনহান এলা দিয়া থাউরি। আর যেগই হুনতারা উগো খানি ইরিটেট অইতে পারে, উহানকা বুলিয়া। ওকে। মোর 8 নম্বর কোয়েশ্চনহান এহান। আরাক দুহান কোয়েশ্চন আছে। 8 নম্বর কোয়েশ্চনহান, তোর লাইফর মানে ফার্স্ট প্রায়োরিটি কি? প্রায়োরিটিহান যদি আমি খালকরি, তাইলে মোর লাইফে ইমে আখানি আর কি, আর উহানি লাস্ট এন্ড উহানি ফার্স্ট। মোর ইমা বাবা সেবা করানি, উহানি মোর first priority and also last priority. এবার আমি নেক্সট 9 নম্বর কোয়েশ্চনহান এহান। এহান খানি ইন্টারেস্টিংহান, বারো। ওকে। তি মানে হেজিটেট না করিস, তি তোরে মাতে পারো। তোর ম্যারেজ কুম্বাকা তি প্ল্যানিং করেছ? অ্যাকচুয়ালি ম্যারেজ উহানতে অসে হান কিহান মানে বাবু মাতলু মোর প্রায়োরিটি হাতে মোর মা বাপ। হানতে তানু নিজেও আহান খালকরেছি ভিতরেদে। হানতে রিভিল নাও করি মি দর্শকরাং, কারণ উহানও সিক্রেট থাক। ওকে। গিরিগিথানি, আমার পৌরবর মোটামুটি বিয়াহান আমি খেইতাঙাই, বিয়ানে বাসেই, টাইমহান অইলে মি হাবিরে নিমন্ত্রণ জানিতু। গিরিগিথানি, আমি এবাকা ইয়ামপারা সিরিয়াস টক করলাং, হ্যাঁ, এবাকা খানি ফান টাইপ খানি করি, হ্যাঁ? ওকে। তো আমি আমার আপকামিং স্টার আরিয়ান সিনহারে আমি প্র্যাঙ্ক কল আহান করি। আচ্ছা, আরিয়ান হবে। হ্যাঁ, ওকে। প্র্যাঙ্ক কল আহান করি আমি খানি মস্তি করি করি খানি আহান। চলো। তো মি তারে মি কল আহান লাগি। ওকে। बंसी बजैया, रास रचैया, तारनहार मेरे, तुम ही केवैया, तुमसे बड़ा कहाँ कोई कन्हैया। श्री कृष्ण गोविंद हरे मुरारे। हेलो। हेलो। হ্যাঁ, কোন? দাদা, আমি দুল্লভছড়াত্ত মাতুরিগো। আচ্ছা, কুংগো? নাঙহান মাতলে নাও চিনতে, কিন্তু দাদার লগে প্রজেক্ট আহান য়ারি আনতে নাকা। এবাকা রাতি 2টার মাঝে ফোন করিয়া কিতা প্রজেক্টর য়ারি দরকার? দাদা, 2টা বাজে তো আনতে আমি বারো হজাগ অয়া আছি, দাদারে অ্যালবাম আহানাত কাজ করানিকা বুলিয়া উহানে আনতে দাদা ডিস্টার্ব করলু মাতে খারাপ পেলে না দাদা? না, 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 খারাপ আছো। মাত, মাত। হ্যাঁ, দাদা, টোরা পার্টি দেওয়া খানি। টোটো নাই। নুঙিয়া ছোট রে, আমার রাতে 2টা ফোন করলে, আই ঘুমাম বাগিলে আনতে। ইয়ানো হতো। দাদা, মানে, সাথে মুভি আহান করিক মাতিয়া। হ্যাঁ। আনতে উহানে, মানে, দাদারে, মানে, ভিলেনগো রোল হাত লইক মাতিয়া আমি। আচ্ছা, ভিলেনগো। হ্যাঁ, আগে তা খানি হেড শেভ করা লাগতই, হেড শেভ করিয়া পুরা একদম লুক বানানি লাগতই, তাতে পাতিতা। কে মোর হিরো না মালদা, মি ভিলেনগো তো তেনা মনে হয়। না, না, আসলে দাদার ওহান যেহান অ্যাংরি লুক আহান আছে, ওহান নাও দেহেছি মানু, আমি খানি অবজার্ভ করলাং দাদারাং খানি আছে হানতে, ওহান খাটতই পারা দাদারাং। উফ, হিরো, বিপার হিরোগো নিমনি স্ট্রাগল করুইতি। আইতে আইতে করতেও নাই, ভিলেনগো তেনে হেড শেভ করতে দাদা? হেড শেভ করতো মানে মুরগো খুরানি। পুরা? অত পার নাই। ভিলেনগো লুক বানান তে, ওহান করাই লাগতই তা। পুরা ও শাকাল টাইপ, পুরা দাদা, শাকাল। একদম। মিতে চা বেয়ক মিতে অ্যাক্টিংর কাতে হাবিতাও করুরি, কিন্তু ওহানতে নিয়ে আমার হইতে পারে, আমার সমাজে তে সাথে নাওয়া আছে না। আজ কি তাহলে আরিয়ান, তি হেড শেভ করে নেওয়া লাগতো, মি পুরা মাতুরিতা। পুরো। তি নারগো চিনলেগো না, না চিনলেগো হান মাতে, first of all. তি চিনিয়া তো না, না চিনিয়া তো না, তি মোলো প্র্যাঙ্ক করো হান মাতে। নিবে দেওয়া খাইতি ওরে, হ্যালো বুলিয়া, রাতে 2টাত ফোন করলে, নারগো তে আর পেল। পুরো 100%। ভাই, তাহলে তো মি উল্টা বাকরা হইল। মানে তি মোর ইন্টারভিউ এনে পিছলা ধরেছে, তোলে প্র্যাঙ্ক করতে হলে, তি মোলো প্র্যাঙ্ক করলে উল্টা। ও, ইন্টারভিউটা প্র্যাঙ্ক করো, আমি তো এবার রাতে নয় ফোন করে ভাই করো তা বলিয়া, ওই মা। এ রাম, লুমিল নাই পুরা, তা মোর অডিয়েন্স এতে পুরা ফুললি, মানে, এখন তো মোরে ভিডিও হান, এরে ভিডিও ক্লিপ হান কাট করিয়া, ওহান শেয়ার করিয়া, ওকে ডাইরেক্ট বাকরা মাতিয়া, মানে, ভাইরাল করা করেছি আর কি মানু। মি কি আর মনে করলু, তুই গুয়াহাটিত আসো, তোমার তুমি খবর পেলু। মোরে যে চাও ফোন করতে আমি আর বাজাতে তুই করলে তাই বা, তুই করো রাতে, মোরে রাতি দিয়া আমার নম্বর আমিও দিলু তা। জমেছে। মোরতা আহানি পিয়া না হারু তুমি, কারণ first time me বাকরা ফিল করলু তো, পুরা একদম ফুললি, মানে, বাকরা হইলু। ওহানো কা thank you so much. তি কিন্তু অডিয়েন্সরে ফুললি এন্টারটেইন করলে। আমার অডিয়েন্স কিন্তু এরে ক্লিপে আনছে, বহুত হারৌ হইতাই। তে মোরতা বহুত হারৌ লাগিল। তোর ঘুমহান ভাঙি দে মোরতা হারৌ লাগিল। কারণ আজ এবাকা লগভগ 2টা বাজে। আজ আমি এবাকা ইন্টারভিউহান মানে মোর চলেছে। আর তে তোরও খানি ঘুমহান ভাঙিলু। ওহানে মোরতা খানি হারৌ লাগিল এবাকাতে। কেউ না দিবি খানি, হ্যাঁ? ঠিক আছে? কিতা রে, কিতা রে, মি উল্টা দল মানে মি হারৌ হইলু। চলো, ঠিক আছে, তাহলে তে, উল্টা মূল প্র্যাঙ্কহান হই। দর্শক না হিও মোরা। আতে আরিয়ানে প্র্যাঙ্ক এহান জিংলো, তা প্র্যাঙ্কস্টারগো আছে, বেসে বইয়া। Thank you so much, Aryan. আতে রাখুন যে। ঠিক আছে, ঠিক আছে। Good night. Good night, good night. Thank you. বলো, প্র্যাঙ্কহান হইল, দাদা। ওকে, গিরিগিথানি, টাইমহানো ইয়ামপারা দিলই, পুরো ইয়ামপারা করে টাইমহান নিলুগা। আর আমি বিদায় নেনার আগে, ভিডিও লেইকরানির আগে, তোরাংতো করি আমি আরাক দিয়াক চুটি হুনলে এলাহানর, ইয়ামপারা হারৌ অইতাই, দর্শক ইয়ামপারা হারৌ অইতাই। ফার্স্ট টাইম পাউরি মি রাতিকার 2টাত এলা দরিহান, এমনি রিহার্সাল করেছু, সিরিয়াসলি রিহার্সাল করেছু, কিন্তু হাতে ইন্টারভিউ দিয়ে আমি ফার্স্ট টাইম 2টাত এলা দরিহান। যেতে থাক, ওরা ঠান্ডা করে দিং এলাহান, দিলা না দিং, মোর মানে বহুত ক্লোজ এলাহান মোর হার্টর লগে। তোরে চেয়া আজি মিতে অসুহারো মোর মনে, কিসাদে তোরে মি মাততু মনর কথা গোপনে। তোরে চেয়া আজি মিতে অসুহারো মোর মনে, কিসাদে তোরে মি মাততু মনর কথা গোপনে। Thank you so much. ইয়ামপারা হারৌ লাগে। Thank you so much, thank you so much. পিছেদে আমি তোরে বারো যদি আমি চান্স পেয়ার, বারো ধর আমার স্টুডিও ডাকতাঙাই। একদম শিওর। গিরিগিথানি, আজিকার কা বুলি আমি পুরব সিনহার এলাহান হুনিয়া, আমি হারৌ অইলাং আজিকার কা বুলি আমি আমার ভিডিওগো লেইকরিয়ার। নমস্কার, thank you, good night.